สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าในทางช่องยูทูบค่ะ เห็นอยู่นี่จะเป็นประวัติของตาบรรทัด ลาวพัฒนาออกเมื่อคืนนี้ค่ะพี่น้อง มีไผได้ไผตามตาบรรทัดบ่น้อ เพิ่นหลุดไปโดนเนาะ มาแล้วค่ะ ตาบรรทัดกลับมาแล้วเด้อ เอฟซีของตาบรรทัด ลาวพัฒนาวันที่ 18 เนาะพี่น้อง เป็นเมื่อคืนนี้ ลาวออก 209 62 ล่าง ของเพิ่นออกไป 09 เนาะค่ะ สองตัวบน วิ่งรูดเข้าตัวหนึ่ง สองตัวบนแบบบ่ได้กลับเนาะค่ะ บ่แม่นตัวเน้นตัวเจาะ แต่บ่ได้กลับ สองตัวบนของตาบรรทัดเนาะค่ะ เบิ่งประวัติเพิ่นจักหน่อย สองงวด 16 ก็เข้าไป วิ่งรูดสองตัวเดียวเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง ของตาบรรทัดค่ะพี่น้อง มื้อนี้มาไปพิจารณาแนวทางใหม่ของเพิ่นเนาะค่ะ ของตาบรรทัด เอฟซี คันยังบ่ทันตามก็เอามาแนวทางใหม่เพิ่นมื้อนี้ จะเป็นของวันศุกร์ที่ 20 เนาะค่ะ เป็นของวันที่ 20 เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ตาบรรทัดค่ะ ต่อค่ะพี่น้อง ต่อวันที่ 20 เนาะ จะเป็นวันศุกร์ค่ะ จะเป็นวันศุกร์ ลาวพัฒนาค่ะ วันที่ 20 ของตาบรรทัด วิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ 6 กับ 8 สองตัวสี่หางค่ะ 68 69 84 83 เบิ้ลค่ะ 66 88 สามตัวค่ะ สามหาง 684 686 669 ค่ะ ไผจะตามต่อก็แคปหน้าจอเด้อค่ะ ของตาบรรทัดแนวทางใหม่ของเพิ่นเนาะ มาแล้วเด้อค่ะ เดินแล้วค่ะ เอฟซีตาบรรทัด มาแคปหน้าจอไว้พิจารณาใหม่เป็นวันศุกร์เนาะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ตาบรรทัด 6 กับ 8 วงกลมให้เทิงสองตัวค่ะ สองตัวสองหางเพิ่นเน้นให้ 68 กับ 83 ค่ะ สามตัวหนึ่งหาง 686 หางเดียวค่ะ เพิ่นเน้นให้ตาบรรทัด เอา เอฟซี ไผเห็นคลิปนี้เนาะค่ะพี่น้อง ไผเห็นคลิปนี้กะ วันที่ 20 ลุ้นใหม่ ไปต่อกับวันศุกร์ วันศุกร์ที่ 20 ไผจะไปต่อกับตาบรรทัดก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นก็ให้มาตลอดเนาะค่ะพี่น้อง บ่ว่าจะเข้าจะหลุดเนาะ เอามาไปพิจารณาใหม่ค่ะ แคปหน้าจอไว้ ไม่มีอะไรแน่นอนเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง เอา เอฟซีตาบรรทัดแคปหน้าจอแล้วมาไปต่อเนาะค่ะ เป็นของไผ สามเซียนดังเหมือนเดิมค่ะคลิปนี้ ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยเนาะค่ะ สามเซียนดังเพิ่น เอาไปต่อค่ะ ไปต่อเป็นของคุณยายใจดีเนาะค่ะ กราบขอโทษขออภัยเอฟซีคุณยายใจดี วันที่ 18 ที่ผ่านมาเนาะค่ะ เป็นเมื่อคืนนี้เพิ่นหลุดไปเนาะ กราบขอโทษขออภัยเอฟซีแทนเพิ่น ลาวพัฒนาออก 209 ค่ะ สามตัวบน 62 ล่างเนาะค่ะ ขอโทษขออภัยแทนคุณยายใจดี หลุดไปค่ะ แต่วันที่ 16 เพิ่นเข้าไปอยู่เนาะ สองงวดเจ๊ตาให้เบิ่ง เพิ่นก็สองงวดหลุดงวดหนึ่งเข้างวดหนึ่งค่ะ สองงวดมางวดหนึ่งเนาะ ไผจะต่อกับคุณยายใจดีก็พิจารณาเอาพี่น้อง ถ้ามีผู้ตามเนาะ ถ้าเอฟซีชอบแนวทางของเพิ่น วันที่ 20 ค่ะ 20 คุณยายใจดี คุณยายใจดีค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 7 8 กับ 7 สองตัวค่ะ สี่หาง 84 85 75 74 ค่ะ เบิ้ล 88 กับ 77 สามตัวค่ะ สามตัว สามหาง 784 785 747 วิ่งรูดเพิ่นเด่นทั้งสองตัวเด้อค่ะ วงกลมให้ทั้ง 8 ทั้ง 7 เนาะ เด่นทั้งสองตัวค่ะ วงกลมให้ท่อกัน สองตัวเน้นสองหางค่ะ สองตัวเพิ่นเน้นให้ 85 กับ 74 ค่ะ เน้นให้สองหาง 85 กับ 74 สามตัวค่ะ 785 785 สามตัวเพิ่น เอาแคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ กราบขอบบุญขอบคุณคุณยายใจดีที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณบ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ขอบคุณสำหรับคอมเมนต์ ขอบคุณสำหรับกดไลค์กดแชร์เนาะค่ะ เอาเฮามาไปต่อค่ะ ไปต่อ แคปหน้าจอคุณยายใจดีไว้แล้ว มาไปต่อกันค่ะ ของเจ๊อุ๋ยเนาะ ของเจ๊อุ๋ย หลุดไปค่ะ หลุดแล้วหลุดเลยเนาะ กราบขอโทษขออภัย FC เนาะค่ะ แทนเจ๊อุ๋ย ลาวพัฒนาวันที่ 18 ออก 209 สามตัวบน 62 ล่างค่ะ วิ่งรูดกับบ่เดิน สองตัวไม่มาเนาะค่ะ บ่เข้าบ่เดิน ขอโทษขออภัย FC แทนเพิ่นเนาะค่ะ สองงวดเจ๊ตาให้เบิ่ง มาไปต่อวันที่ 20 ค่ะ พิจารณาใหม่กับแนวทางใหม่ของเจ๊อุ๋ยเนาะค่ะ แนวทางใหม่ของเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 6 กับ 9 ค่ะ 6 กับ 9 สองตัวสี่หาง 68 67 93 92 เบิ้ลค่ะ 66 99 สามตัวสามหางค่ะ 693 968 676 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊อุ๋ย เด่นให้เท่ากันเนาะค่ะ 6 กับ 9 พี่น้อง 6 กับ 9 สองตัว เน้น 67 กับ 93 ค่ะ 67 กับ 93 สามตัวเน้นหางเดียว 968 968 ค่ะ สามตัวเน้นให้หางเดียวเนาะค่ะ FC ใครจะไปต่อกับเจ๊อุ๋ย แคปหน้าจอไว้เนาะค่ะ อะไรก็ไม่แน่นอนเนาะ เป็นวันศุกร์เด้อค่ะ พี่น้อง เบิ้ล เจ๊ตา คำวันศุกร์ ตัวเบิ้ลเนาะพี่น้อง วันศุกร์มักจะมา เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น เจ๊อุ๋ยเนาะค่ะ แคปหน้าจอไว้ พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ถ้า FC เข้ามาเห็นเนาะพี่น้อง บ่ทันได้กดติดตามเนาะ ถ้าชอบแนวทางทางช่องของเจ๊ตาพารวย แนวทางของลาวพัฒนาค่ะ ถ้ายังบ่กดติดตาม ถ้าชอบแนวทางเดียวกันก็กดติดตามไว้ค่ะ กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวย เวลาเจ๊ตาลงไปเนาะ ลงไปปุ๊บจะได้เด้งขึ้นมาเห็นปั๊บเลยค่ะ ถ้าชอบ ถ้าบ่ชอบก็ผ่านไปเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันศุกร์วันที่ 20 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ